ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము డే. ఈ అక్షరానికి కావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో డి కే ఈ డికే ఇలా రాయాలి. డేకి కావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని డికేఈ డికే ఈ విధంగా రాయాలి. డే అక్షరము ఈ అక్షరానికి ఒత్తు కావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి కే హెచ్ ఈ డికే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు కావత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి. ఇది సాధారణ కావత్తు అంటే మామూలు కావత్తు కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావత్తు రాస్తే కే పక్కన హెచ్ రాయాలి. అలాగే డే అక్షరము ఈ అక్షరానికి గావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జీ ఈ డిగే ఈ విధంగా రాయాలి. డేకి గావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిజిఈ డిగే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము ఈ అక్షరానికి ఒత్తు గావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జీ హెచ్ ఈ డిగే ఇలా రాయాలి. ఇక్కడ ఒత్తు గావత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే డే అక్షరము ఈ అక్షరానికి చావత్తు ఇలా రాయాలి. జే ఈ అక్షరాన్ని ఇంగ్లీష్లో డి సి హెచ్ ఈ డిచే ఈ విధంగా రాయాలి. అలాగే డి డే అక్షరము ఈ అక్షరానికి ఒత్తు చావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని కూడా ఇంగ్లీష్లో డి సి హెచ్ ఈ డిచే ఈ విధంగా రాయాలి. ఇక్కడ డేకి చావత్తు డేకి ఒత్తు చావత్తు ఈ రెండు అక్షరాలను కూడా ఇంగ్లీష్లో డిసిహెచ్ఈ అని రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము ఈ అక్షరానికి జావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జే ఈ జే ఈ విధంగా రాయాలి. డేకి జావత్ ఇంగ్లీష్లో డిజేఈ ఇలా రాయాలి. డే అక్షరము ఈ అక్షరానికి ఒత్తు జావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జే హెచ్ ఈ జే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు జావత్తు రాసాము కాబట్టి జే పక్కన హెచ్ని రాయాలి. డే అక్షరము ఈ అక్షరానికి టావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టీ ఈ డిటే ఈ విధంగా రాయాలి. డేకి టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిటిఈ డిటే ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము ఈ అక్షరానికి ఒత్తు టావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టీ హెచ్ ఈ డిటే ఇలా రాయాలి. ఇక్కడ ఒత్తు టావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే డే అక్షరము
ఈ అక్షరానికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి ఈ డే ఈ విధంగా రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి ఒత్తు డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి హెచ్ ఈ డే కొంచెం గట్టిగా ఒత్తి పలకాలి. ఇక్కడ ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము, ఈ అక్షరానికి అణా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో డి ఎన్ ఈ డ్నే ఇలా రాయాలి. డేకి అణా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిఎన్ఈ డ్నే ఇలా రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి తావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టీ ఈ డే ఇలా రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి ఒత్తు తావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టీ హెచ్ ఈ డే ఇలా రాయాలి. ఇక్కడ ఒత్తు తావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము, ఈ అక్షరానికి దావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి ఈ డే ఇలా రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి ఒత్తు దావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి హెచ్ ఈ డే ఇలా రాయాలి. ఇక్కడ ఒత్తు దావత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి ఎన్ ఈ డ్నే ఈ విధంగా రాయాలి. డేకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిఎన్ఈ డ్నే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము, ఈ అక్షరానికి పావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి పి ఈ డ్పే ఈ విధంగా రాయాలి. డేకి పావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిపిఈ డ్పే ఈ విధంగా రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి ఒత్తు పావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి పి హెచ్ ఈ డ్పే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు పావత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. అలాగే డే అక్షరము, ఈ అక్షరానికి బావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి బి ఈ డ్బే ఇలా రాయాలి. డేకి బావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిబిఈ డ్బే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము, ఈ అక్షరానికి ఒత్తు బావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి బి హెచ్ ఈ డ్బే ఇలా రాయాలి. ఇక్కడ ఒత్తు బావత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. డే అక్షరము,
ఈ అక్షరానికి మావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DME డ్మే ఈ విధంగా రాయాలి. అలాగే డేకి మావత్తు ఇలా రాయాలి. డే అక్షరానికి మావత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో DME డ్మే డ్మే ఈ విధంగా రాయాలి. డే అక్షరము ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DYE డే ఈ విధంగా రాయాలి. డేకి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DYE డే ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము ఈ అక్షరానికి రావత్తు ఇలా రాయాలి. డ్రే ఈ అక్షరాన్ని ఇంగ్లీష్లో DRE డ్రే ఈ విధంగా రాయాలి. డే అక్షరము ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. డ్లే ఈ అక్షరాన్ని ఇంగ్లీష్లో DLE డ్లే ఈ విధంగా రాయాలి. డేకి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DRE డేకి లావత్తు ఇలా రాయాలి. ఈ అక్షరానికి ఇంగ్లీష్లో DLE డ్లే. అలాగే డే అక్షరము ఈ అక్షరానికి వావత్తు ఇలా రాయాలి. డ్వే ఈ అక్షరాన్ని ఇంగ్లీష్లో DVE డ్వే ఈ విధంగా రాయాలి. లేదా DWE డ్వే ఈ విధంగా కూడా రాయవచ్చును. డేకి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DVE డ్వే ఇలా రాయాలి. లేదా DWE డ్వే ఈ విధంగా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. డే అక్షరము ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. డ్సే ఈ అక్షరాన్ని ఇంగ్లీష్లో DSE డ్సే ఈ విధంగా రాయాలి. డే అక్షరము ఈ అక్షరానికి షావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DSHE డ్షే ఇలా రాయాలి. అలాగే డే అక్షరము ఈ అక్షరానికి శావత్తు శనివారం అంటాంగా ఆ శావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DSHE డ్సే ఈ విధంగా రాయాలి. ఇక్కడ చూడండి, డేకి షావత్తు డేకి శావత్తు ఈ రెండిటికి కూడా ఇంగ్లీష్లో DSHE అని రాయవచ్చును.